สวัสดีครับแม่พรครับ สวัสดีค่ะ หมอรวยช่วยได้พารวย ไอ้ปอกพารวยจ้า ครับ วันนี้มาตามแนวทางของคุณยายเนาะ จ้า คุณยายก็เข้าลาวสองมื้อซ้อน วานมาเข้าฮานอยอีกวานเนี่ย เข้า VIP จ้า VIP เนาะ เขาก็บอกว่า VIP เด้อ เขาบอกอยู่เนาะ จ้า เออ เขาบอกอีหลีเนาะ VIP 4004 เนาะ จ้า ครับผม วันนี้ตามต่อเลย แต้มเดียว โอ้โห ข่อยอยาก เออ ได้เด้ เจ้าที่ก็สามตัวเกือบแต้มเดียว แม่น ครับผม ไอ้ 6 ออกเป็น 5 ปกติจ้า โอ้ย แต้มเดียวแม่หมอรวย ก็เสียดายเนาะ ยายก็ว่าเขา อ้างอยู่ดอกไม้ว่าซั่นนะ เออ โอ้ ยายต้องมั่นใจคือเอาเถอะ มั่นใจค่ะ เออ ก็ได้เนาะ เขาจังๆเลยเนาะ เขาก็ถือว่าเขาดีเด้อว่าเนาะ แต่มันว่าละน้อยละน้อย จ้า มันหลายน้อย แต่มันน้อยสุดท้าย เออ น้อยสุดท้ายบางคนอาจจะบ่ตามเนาะ จ้า ก็บอกอยู่เด้ว่า VIP อยู่เนาะ เออ แต่ว่าของเจ้าที่นั่น เอ้ย ข่อยก็เครียดนำเพิ่น เออ ย่ำเยอะเนาะ พิเศษซ้ำ พิเศษซ้ำเลย ยายชีผ้าขาว ตามต่อพี่น้องหมู่นะเนาะ จ้ะ น้อยน้อย วันนี้วันที่ 28 นี่ยอ 69 ครับผม คุณยายว่าแน่ๆล่ะ เพิ่นว่าปันขึ้น ฟังคือเก่าหั่นล่ะ ปู่มื้อนี้สิลงหัวใหญ่นำบ่ ว่าซั่นว่า ลงเลยหัวใหญ่ ใกล้มื้อแล้ว จ้ะ เดี๋ยวละ เอาน้อยก่อน จ้ะ เอาสี่ตัวคือเก่าหั่นล่ะ แต่ว่าบ่ต้องตัดหลาย ว่าซั่น เออ เพิ่นให้ตัวใดแน่ล่ะแม่พร มื้อนี้ 1874 จ้ะ 74 เนาะ เบิ้ล 77 77 จ้ะ ก็ 18 บ่ จ้ะ 8 74 ตัวอีก จ้ะ แล้วก็ 78 แล้วก็ 77 แค่นั้นล่ะจ้ะ เออ สามคู่นี่เนาะ จ้ะ พี่น้องผู้ใดบ่มักก็ตัดเอาเองเด้อนะครับ เลยตัดให้ซ้ำนี่ล่ะ 18 จ้ะ 74 แล้วก็ 78 เนาะ จ้ะ เออ เลยมักตัวใดก็เลือกเอา เอาแนวทางของเจ้าที่ เออ แม่นคุณยายชีผ้าขาวเนาะ คุณยาย ชีผ้าขาว 1874 เด้อนะครับ มื้อวานก็เข้าคือกัน มื้อวานเข้าอัน VIP มื้อนี้คุณยายก็ให้มาแล้ว ก็ลองเบิ่ง หาไป VIP คือเก่านะครับ หรือจะไปน้อย แล้วแต่พี่น้องมักเนาะ มักน้อยใดก็ไปน้อยนั่นแหละเนาะแม่พรเนาะ จ้า ก็ไปโชคมันอยากมากินน้ำใจให้แม่พรก็ติดต่อมาเด้อนะครับ เบอร์โทรก็ 0616737278 ไอดีไลน์ 5171555 นะครับ คุณยายกำลังมาแล้วเด้อนะครับ ลาวเข้าสองมื้อซ้อน น้อยก็เข้าวานไปสามแล้ว เออ เริ่มมาแล้วเด้อคุณยายเนาะ เห็นในที่คอมเมนต์มาเยอะ โอ้ คุณยายมาแล้ว คุณยายมาแล้ว ได้ยินโซกันอยู่เนาะ หัวใหญ่นี่ก็มาแล้วจ้ะ เสียงปล่อยมื้อนี้เลยจ้ะ เออ มีกำลังใจเนาะ ค่ะ มีกำลังใจแล้วเนาะ สำหรับเจ้าที่คุณยาย เอ้า ชีผ้าขาวเด้อนะครับ ในมักน้อยใดก็ติดตามดีๆ จะได้มีโชคคือเก่า 1874 แล้วก็ตัด 18 74 78 77 ให้โชคดีนะคุณยายเด้อนะครับ ให้โชคประมาณให้รวยยกช่องกันสู่ทุกคนเนาะ จ้ะ ครับผม มาต่อเลยเด้อ